哇！呢一句 I am atomic， 哇！真系超级骚耳病啊！大家好，欢迎收睇《Game Play HK》。我自己就系一个动漫迷嚟嘅，最近都有留意住一套好中意病嘅动画，就系《我想成为影之强者》。故事主角原本是一个超级中意病的学生来的，他有一天去了深山里面，用砍头埋嚿石头的方法，希望可以感受到大自然存在的魔力，不知不觉间向着光线飞扑，结果他就成功转世去到异世界，可以感受到魔力，而且还有超强的实力。今条片同大家玩的就是这一只由最强主角 Crossover 误解是中意喜剧改编的游戏，我想成为影之强者。对这只 game 有兴趣的朋友，可以在这条影片的内容度有条 link 去下载。咁同埋我觉得玩呢隻 game 嘅过程真係可以留心去睇下个故仔呀，因为佢係补完咗好多小说原本有包括喺动画里面删减咗嘅部分，咁所以喺睇嘅时候我自己觉得係几开心㗎。好啦，讲咗咁耐，即刻用 game 俾大家睇一睇个战斗系统先啦。战斗玩法好轻松，係要諗下点样砌添嘅啫。普通攻击就会自动进行啦，我哋就要留意翻画面左下角 combo 嘅位置，储多一半就可以发动，可以使出强大嘅 combo 攻击，同埋每个角色下方有条蓝色嘅巴篮，储满之后就可以使出奥义技。嗱，好啦 ，combo 储满可以用出嚟俾大家睇下啦。combo 系要睇次序嘅，越后出招个加成就会越多。而家因为我想对敌人造成最大伤害，所以攻击要摆最后，咁就有 750% 嘅攻击力加成啊！嗱，好啦，奥义技都储完，放埋俾大家睇啦。呢招系爱丽丝嘅奥义技，威风凛凛，可以加防嘅。美刀留俾暗影大人啦。哦，你竟然剩少少，不愧是暗影大人啊，成功攞到美刀。嗱，咁战斗玩法就系咁简单噶，大家一睇就应该会上手嘅。新 game 循例都要抽下角色嘅。嗱，首先咧，我就想抽呢一个必出 SS 角嘅票券转蛋啊。如果好似我一样一出 game 就玩嘅话咧，应该大家都有攞到噶啦。咁啊，试一试究竟抽到啲咩角色先啦，嚟啦！伊普西隆同埋贝塔，仲有场比赛添啊！究竟边个胜出咧？このようなところでお会いできるとは光栄です。系贝塔啊，系七影嘅第二席嚟，我自己就好中意佢嘅。其实个个都中意噶啦。咁跟住落嚟，我想抽嘅就系呢个 SS 精选转蛋。因为可以抽到路人式的奥义，为了要扮演路人甲是不惜呕血咯。好了，第一次十抽，一来就有 SS 阿尔法或者希坦，最后 S 就有大二塔和贝塔。実験邪魔しないで，会做实验的一定就是希坦了。在七影里面负责做研究的，S 的角色就抽到贝塔。好了，第二十抽，喂，又有 SS， 仲要问好嚟，佢系咩人嚟噶？咦，随机抽定系要我自己揀啊？咁啦，值得啊！これこそが僕が目指したモブ A の姿だ。又要变成偶像，攞到拥有路人式奥义嘅值得，一阵可以出招俾大家睇下啦。S 角色就系抽到加码，喂，咁好彩，梗系要继续抽落去啦，系咪啊？第三十抽。今次得一只 S 啫，第四十抽，
一只 S， 第二只，哇，第三只啊！哎呀，快手一齐添 ，skip 咗。今次都有新角色抽到，是伊普西隆嚟噶。好啦，第五十抽啊，有一只 S， 一共两只。首先就是伊普西隆呢个有噶啦，第二只是加马，第六十抽会不会再俾 DSS？ 哇，头先有两只噶，首先是一只 S， 两只 S， 第三只，哇，今次有四只 S 咁多，第一只 S 是大二塔。第二隻是希坦，第三隻都是希坦，第四隻都是来了。第七十抽，我们试试抽到一百抽，看看有多少隻 SS 出得到。哎呀，今次只有一隻 S 而已。伊普西隆，好，第八十抽，哎呀，都是只有一隻，是加码来的。第九十抽啊，有一只 S， 来只 SS 啊，唔该，哎呀，都是 S 来的，是加码，同埋吉他啊。嗱，好啦，最后一次，第一百抽，第一只已经是 S 啦，跟住都是 S。有 SS 啦，究竟是贝亚朵利斯定是欧罗拉呢？第一只 S 是伊普西隆，跟住是贝塔，咁 SS 会系边个呢？最悪の魔女，その力の一端を見せてあげるわ。最悪魔女欧罗拉，紫罗兰小姐啊！SS 角色除了抽之外，其实现在还有活动做的，只要完成挑战就可以拿到 SS 角螺丝的了。还有看回任务很简单的，大家是一定拿到的。油断しないで慎重に行きましょう。何が起きるか分かりませんから。反击的学生会长。咁同埋我哋抽到新角色之后，就可以入嚟劇情呢一度，就会解锁一啲角色劇情嘅啦。例如值得咁样啦，我就解锁咗《路人的漫游之旅》，里面就会有啲几有趣嘅小故事睇嘅。咁呢啲就留翻大家自己玩嘅时候慢慢睇啦。另外有新角色，我哋都可以同佢互动嘅。我哋喺主版面揿完角色之后，再揿右上角就可以变更其他唔同嘅角色。例如我想转用加马，咁佢出场嗰时都会有啲特别剧情噶。主様のお姿をお見かけしたので、主様、影の英知をもっと教えていただけませんか？除咗可以活看板娘之外，仲可以同佢哋互动倾偈嘅。咁加马佢系四月商会嘅会长，同佢倾偈讲筹集资金可能会啱啲。主様のご活動のための資金作りです。为咗要表现出我哋深藏不露嘅中二病性格，筹集资金咁嘅嘢就好似打机咁嘅啫。主様にとっては資金作りなどゲームのようなものだと。今はまだ遠く及ばずとも、いつかは私も。Yes， 答得好，咁就提升咗我哋嘅基本啦。基本提升之后，仲有新嘅场景开放啦，同埋有啲语音解锁添。体验互动玩法都要睇下点样去增强我哋嘅战力嘅。最简单就可以用我哋平时打副本攞翻嚟嘅道具帮主角去升 level 啦。跟住装备呢一栏，我哋除咗可以就咁打翻嚟之外咧，有部分道具系需要合成嘅。取得方法只要揿一揿键道具就知噶啦，例如呢一件就要打七影列传，例如用我呢个 S 级嘅值得，
只要装备晒六件装备就可以帮佢升 rank。而升 rank 嘅作用就要解锁唔同嘅特技啊。仲有就系利用碎片去提升稀有度啦。咁样咁获得方法就可以睇到，除咗喺商店买之外咧，其实玩七影列传都可以攞到嘅。咁提升咗稀有度之后，就会增加各项唔同嘅能力值噶啦。达成啦！これがやりたかった。仲可以喺左手边呢个位置进行魔力觉醒啊！咁觉醒咗之后，我哋嘅技能就会更加强劲噶啦。魔力之核可以喺扭蛋抽翻嚟啦，又或者用点数换都换到嘅。同埋我哋可以制作魔道具，啲魔道具就可以装备喺我哋嘅小队嗰度，直接去帮我哋提升各项唔同嘅属性。今次我就整到两件 A 级嘅装备啊，例如呢件就可以加防啦。我哋就可以喺編輯我的组合嗰度，喺人物 icon 下面有个加号嘅，揿一揿佢，咁就可以装备翻啱啱攞到嘅魔道具噶啦。头先就讲过话角色嘅碎片系可以喺七影连串呢度打到啦，值得嘅碎片都好容易打翻嚟嘅，因为只要打第一张嘅黑难度就已经好简单可以攞到噶啦。不过因为我战力高嘅关系咧，就去打关难少少嘅先。我而家就打第三章嘅第六节，派阵差距就咁嘅。最右手边一定系一个坦嚟嘅，新抽嘅值得就啱晒啦。另外有一个保师，再加上三个攻击手，咁就基本上万无一失噶啦。开始啦。第一关基本上都是自动攻击，可以不用点理它，主要都是看看会不会有 combo 可以帮我哋回一回血嘅啫，差不多做到了。 OK， 因为我要回血的关系咧，就承受伤害先，跟住 combo 伤害，最后先至回血。哎呀，咁都唔死，好，去下一 round 啦。又可以出 combo 啦，今次咧就回血先，我想加防啊，最后先值得。君はついてこれるかな？值得出招，劲好笑啊！喺度操练咁样，最后一弯出埋个大技俾大家睇啦！跟住系背塔，即刻帮值得补一补血啦！仲有个 combo， 今次都系继续要加防啊！我哋。史莱姆剑，跟住希坦的技能，仲有紫罗兰小姐。诶，最后仲有个 combo， 咁系时候要加工啦。I need more power。好啦，呢只我要成为影之强者，我哋就试玩到嚟呢度先啦。其实个战斗系统我自己觉得简单得嚟，打落系好爽快，同埋好多好正嘅招式可以睇。最正系佢动漫改编之余，佢会有部分地方用小说嘅资料去补充翻一啲动画里面冇嘅嘢啊！咁所以如果你系呢套动画嘅 fans， 就绝对唔可以错过呢一只。我想成为影之强者啦！喺呢条影片嘅内容度有条 link 去下载，多谢各位收睇 ，thank you， 拜拜。